హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు 3D ఫోటో అండ్ మీ ఫ్రెండ్స్. ఈరోజు వీడియోలో ధనుష్ బర్త్డే పోస్టర్స్ చేయడం జరిగింది. సో అవి చాలా నీట్గా చేశాను. ఒక హెచ్డి మ్యానిపులేషన్ చేసి ఇవ్వడం జరుగుతుంది. డిస్క్రిప్షన్లో డ్రైవ్ లింక్ ఇస్తా, అలాగే ఇంకో ఫైజర్ లింక్ ఇస్తా, అలాగే టెలిగ్రామ్ గ్రూప్ లింక్ కూడా ఇస్తా. 3 విధాలుగా మీకు ఇవ్వడం జరుగుతుంది. అలాగే వెబ్సైట్ కూడా ఇస్తాను. సో మొత్తం 4 లింక్స్ ఇస్తాను ఫ్రెండ్స్. ఆ 4 లింక్స్లో ఎలా డౌన్లోడ్ చేసినా మీకు దొరుకుతాయి. సో బ్యాక్గ్రౌండ్స్ గురించి రాజీ పడవద్దు, ఖచ్చితంగా ఇస్తాను. డిస్క్రిప్షన్లో డౌన్లోడ్ చేసుకోండి. సో నేను ఇమేజ్ని లోడ్ చేసుకున్నాను నా స్టిల్ని. సో మీరు కూడా మీ ఇమేజ్ స్టిల్ని లోడ్ చేసుకున్న తర్వాత అడ్జస్ట్లోకి వెళ్ళి బ్రైట్నెస్, అలాగే క్లారిటీ, అలాగే హైలైట్స్, కాంట్రాస్ట్ ఇవి కొద్దిగా పెంచుకోండి ఫ్రెండ్స్. ఎందుకంటే ఇవి మనకి బాగా యూజ్ అవుతాయి. ఇమేజ్ని బాగా బ్రైట్గా కనిపించడం కోసం ఇవి యూజ్ చేయడం జరుగుతుంది. సో ఇలా మీరు ఎడిటింగ్ చేసుకోవచ్చు. తర్వాత మళ్ళీ స్నాప్సీడ్లో ఎడిటింగ్ చేయడం ఉంటుంది. వీడియో లాస్ట్లో పిఎస్సిసిలో కూడా హెచ్డి మ్యానిపులేషన్ చేస్తాను. ఎందుకంటే పిక్సార్ట్లో చేయడం వల్ల క్వాలిటీ తగ్గిపోతుందని చాలామంది చెప్పారు నాకు. సో నాకు కూడా తెలిసిన విషయం ఇది. సో మళ్ళీ నీకు ఇంకో బ్యాక్గ్రౌండ్, కొత్త బ్యాక్గ్రౌండ్తో మళ్ళీ పిఎస్సిసిలో కూడా చెప్పడం జరుగుతుంది. సో వీడియోని చూడండి. సో ఇప్పుడు వచ్చేసరికి షాడో ఇస్తున్నాను నేను, డౌన్ షాడో. సో మీరు కూడా అలా డౌన్ షాడో ఇచ్చుకోండి ఫ్రెండ్స్, చాలా బాగా యూజ్ అవుతుంది. సో మీకు యూజ్ అవ్వడం కోసం ఇలాంటి వీడియోస్ చేస్తున్నాను మన ఛానల్లో. సో ఇంకా ఇలాంటి మంచి మంచి వీడియోస్ చేస్తూ ఉంటాను. సో సబ్స్క్రైబ్ చేసుకొని ఛానల్ని లైక్ చేయండి, అలాగే మా వీడియోస్ షేర్ చేయండి ఫ్రెండ్స్. సబ్స్క్రైబ్ చేసుకున్న తర్వాత బెల్ ఐకాన్ ట్యాప్ చేయడం మర్చిపోతున్నారు. సో బెల్ ఐకాన్ క్లిక్ చేస్తే నా నోటిఫికేషన్స్ మీకు మెయిల్ రూపంలో వస్తాయి. అలాగే మామూలుగా వీడియో పెట్టిన వెంటనే మీకే వస్తుంది ఫస్ట్గా. సో ఇది మర్చిపోకండి. సో ఇప్పుడు వచ్చేసరికి మనం బ్యాక్గ్రౌండ్లో ఇమేజ్ యాడ్ చేసాము. సో ఇమేజ్ తగ్గట్టు మనం బ్రైట్నెస్ ఇవి పెంచుకోవడానికి ఒక ఫిల్టర్ యాడ్ చేసుకుంటాం. డాజీర్ అని ఉంటుంది ఎఫెక్ట్స్లోని. సో మీరు డాజీర్ క్లిక్ చేస్తే దొరుకుద్ది. సో అలాగే నేను పిఎస్సిసి కూడా మీకు మన టెలిగ్రామ్ గ్రూప్లో పెట్టాను. సో అందులో ఉంటుంది, దాని ద్వారా చూసుకోండి. సో టెలిగ్రామ్ గ్రూప్ వచ్చేసరికి 3D ఫోటో యానిమీ అని క్యాపిటల్ లెటర్స్తో ఉంటుంది ఫ్రెండ్స్. సో క్యాపిటల్ లెటర్స్తో టైప్ చేస్తేనే దొరుకుతుంది మీకు. సో ఇప్పుడు వచ్చేసరికి ఇలా వచ్చింది ఫ్రెండ్స్. ఈ ఇమేజ్ని మనం షేర్ చేసుకుంటాము. సో ఇప్పుడు స్నాప్సీడ్లో మనం గ్లోనెస్ అవి పెంచుకుంటాము. ఫేస్ యొక్క మన స్పాట్ లైట్స్ అవి తీసేసుకొని నీట్గా, పింపుల్స్ అవిని. సో ఇప్పుడు మనం ఇవన్నీ చేసుకోవచ్చు. ఆల్రెడీ నేను స్నాప్సీడ్ ట్యూటోరియల్స్ చాలా వీడియోస్లో చెప్పాను. సో మీకు ఇది అర్థం కాకపోతే మిగతా వీడియోస్ ఉంటాయి మన ఛానల్, అవి చూడండి. సో నేను సెలెక్టివ్లోకి వెళ్ళి బ్రైట్నెస్ అవి పెంచుతున్నాను ఇమేజ్కి. సో మీరు కూడా పెంచుకోండి ఇలాగా. సో ఇలా సింపుల్గా ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్ మనం ఈజీగా. సో ఇంకా ఇలాంటి వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేసుకొని చూడండి. ఇంకా మంచి మంచి వీడియోస్ వస్తాయి. సో మనం బ్రైట్నెస్, సాచురేషన్, అలాగే ఎంబ్రెన్స్ ఇవన్నీ మనం పెంచుకోవచ్చు. అలాగే హెచ్డిఆర్ కూడా యూజ్ అవుతుంది. సో ఇమేజ్ వచ్చేసరికి ఇలా వచ్చింది ఫ్రెండ్స్. సో ఇప్పుడు ఇవన్నీ యాడ్ చేస్తున్నాను, హైలైట్స్ ఇవన్నీ. సో మీకు ఇంకా క్లారిటీగా కావాలంటే నేను ఇప్పుడు మళ్ళీ పిఎస్సిసిలో చూపించడం జరుగుతుంది. సో పిఎస్సిసిలో మీరు బ్యాక్గ్రౌండ్ ఫోటో లైబ్రరీ ద్వారా ఇమేజ్ యాడ్ చేసుకోండి. సో నేను ఇమేజ్ యాడ్ చేస్తాను. సో మీకు చూపించాలని చూపిస్తున్నాను. సో ఇప్పుడు ఫోటో లైబ్రరీలోకి వచ్చేసరికి ఫోటో యాడ్ చేసుకోండి ఫ్రెండ్స్. మీరు నీట్గా ఫోటో యాడ్ చేసుకుంటే, ఇప్పుడు మీరు ఫోటో ఎలా యాడ్ చేసుకోవాలంటే లేయర్ పక్కన అది ట్యాప్ చేస్తే ఫోటో లేయర్ వస్తుంది. సో దాని ద్వారా మీరు యాడ్ చేసుకోవచ్చు ఇమేజ్ని. సో నేను ఇమేజ్ వచ్చేసరికి మీకు ఇప్పుడు ఇది కాన్ఫిట్ ఇమేజ్ ఉంది కదండి. సో ఇది మనం ఫాంట్ది. సో ఇది కూడా మీకు డిస్క్రిప్షన్లో ఇస్తాను, డ్రైవ్ లింక్, అలాగే మీడియా ఫైర్ వెబ్సైట్ కూడా ఇస్తాను. సో అలా మీరు డౌన్లోడ్ చేసుకోండి. సో మీకు హెచ్డి ఇమేజెస్ ఎక్కడ మిస్ అవ్వదు, మీకు వచ్చేస్తాయి డిస్క్రిప్షన్లో ఇచ్చిన లింక్స్ ద్వారా చేసుకున్నా. అలాగే టెలిగ్రామ్ గ్రూప్లో ఉన్నా కూడా మీకు ఇమేజెస్ మిస్ అవ్వవు. సో ఇప్పుడు వచ్చేసరికి నేను ఇక్కడ ఒక మంచి ఇమేజ్ యాడ్ చేస్తున్నాను, నా యొక్క ఇమేజ్ని. సో మీకు ఈ ఇమేజ్ వచ్చేసరికి మీకు నేను డౌన్లోడ్ చేసుకుని కట్ చేసుకుని పెట్టుకున్న ఇమేజే మీకు యూజ్ అవుతుంది. సో ఈ మొత్తం మీ బ్యాక్గ్రౌండ్స్ అన్ని డిస్క్రిప్షన్లో ఇచ్చేస్తాను. సో డౌన్లోడ్ చేసుకోండి. సో ఎవరైనా మన ఛానల్ సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ చేసుకొని షేర్ చేయండి. ముందుగా చెప్పేది అదే ఫ్రెండ్స్, మీరు సబ్స్క్రైబ్ చేసుకొని షేర్ చేసుకుంటారని కోరుకుంటాం. సో ఇమేజ్ వచ్చేసరికి యాడ్ చేస్తున్నాను. సో ఇలాగే మీరు కూడా మీ ఫోటోలో బ్రైట్నెస్ లేదంటే సేమ్ నేను ఆల్రెడీ ఫేస్ గ్లోనెస్ అవి నీట్గా వీడియోస్ చేశాను. ఆ వీడియోస్ చూసి మీరు చేసుకోండి. నేను సో ఇమేజ్ వచ్చేసరికి యాడ్ చేసేస్తున్నాను. సో సింపుల్గా మీకు ఒక 5 మినిట్స్లో వీడియో ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో ఇలా మీరు నీట్గా ఎడిటింగ్ చేసుకోవచ్చు. సో ఇమేజ్ వచ్చేసరికి సేవ్ నొక్కాను. తర్వాత కింద షేర్ ఆప్షన్ ఉంటుంది. సో గ్యాలరీ సింబల్, సేవ్ గ్యాలరీ, జేపీజీ ఫార్మాట్లో సేవ్ చేసుకోండి.
సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. సో ప్రతి ఒక్కరూ లైక్ చేసి షేర్ చేస్తారని కోరుకుంటూ, అలాగే మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి మన ఛానల్ షేర్ చేయండి. సో మన ఛానల్ గురించి చెప్పండి, ఎడిటింగ్ ట్యూటోరియల్స్ ఎక్సలెంట్గా చేస్తాను కాబట్టి. సో మీకు ఇంకా ఎలాంటి మంచి మంచి బ్యాక్గ్రౌండ్స్ అలాగే వీడియోస్ కూడా చేయడం జరుగుతుంది. సో ఇమేజెస్ వచ్చేసరికి ఇది ఫ్రెండ్స్. సో మీకు ఎలాంటి ఇమేజెస్ నేను డిస్క్రిప్షన్లో ఇవ్వడం జరుగుతుంది. సో డౌన్లోడ్ చేసుకొని ఎడిటింగ్ చేసుకోండి. సో ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, తప్పకుండా మా ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ ట్యాప్ చేయండి. సో టేక్ కేర్ ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్.